హాయ్ ఫ్రెండ్స్. ఇది బెనడ్రిల్ కాఫ్ సిరప్ అండి. ముఖ్యంగా ఇది దగ్గు, జలుబుకు చాలా బాగా పనిచేస్తూ ఉంటుంది. సో, దీంట్లో మనకు డైఫిన్, హైడ్రమైన్, హైడ్రోక్లోరైడ్, అమ్మోనియం క్లోరైడ్, సోడియం సిట్రేట్ అండ్ ఇథనాల్ అని 4 రకాల డ్రగ్స్ ఉంటాయండి. సో, డైఫిన్ హైడ్రమైన్ వచ్చేసి ఒక యాంటీహిస్టమిన్ లాగా పనిచేస్తూ ఉంటుంది. దగ్గును, కాఫ్‌ని తగ్గిస్తూ ఉంటుందండి. కొంచెం మత్తులాగా పనిచేసి తగ్గిస్తుంటుందన్నమాట. నెక్స్ట్ అమ్మోనియం క్లోరైడ్ వచ్చేసి ఇది కొంచెం మనకు ఎక్స్‌పెక్టోరెంట్ లాగా పనిచేస్తూ ఉంటుంది. లోపడున్న కఫాన్నంతా కూడా బయటకి తీసుకొస్తూ ఉంటుంది. సోడియం సిట్రేట్ కూడా అలానే పనిచేస్తూ ఉంటుంది. కఫాన్ని బయటకు తీసుకొస్తూ ఉంటుంది. ఇథనాల్ వచ్చేసి కొద్దిగా మత్తులాగా పనిచేస్తుంటుందన్నమాట. అంటే కాఫ్ వచ్చినప్పుడు మనకు విపరీతంగా దగ్గుతుంటాం కదా! అలా రాకుండా కొద్దిగా మత్తులాగా ఉండడం వల్ల కాఫ్ తగ్గిపోతుందన్నమాట. సో, దీన్ని ముఖ్యంగా 6 ఇయర్స్ బిలో ఉన్న పిల్లలకైతే వాడకూడదండి. 6 ఇయర్స్ అబోవ్ ఉన్న వాళ్ళకే వాడాల్సి ఉంటుంది. ఇక డోస్ వచ్చేసి ఎవ్రీ 4 అవర్స్ లేదా ఎవ్రీ 6 అవర్స్‌కోసారి ఇవ్వచ్చండి. పిల్లలకైతే 30 ఎంఎల్ దాటకూడదు ఒక రోజులో. పెద్దవాళ్ళకైతే 60 ఎంఎల్ ఒక రోజులో దాటకుండా ఈ డోస్ అనేది ఇవ్వాలండి. డైఫిన్ హైడ్రమైన్ అండ్ ఇథనాల్ ఉండడం వల్ల కొద్దిగా మత్తు, డిజినెస్ లాగా వస్తుంటుందండి, గమనించగలరు. ఈ సిరప్ తాగడం వల్ల దగ్గు, జలుబు, గొంతులో గరగర తగ్గిపోతూ ఉంటాయండి. ఈ ఇన్ఫర్మేషన్ గనక మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థాంక్ యూ ఫ్రెండ్స్.